바람이 엄청나게 많이 부는 월요일 아침입니다. 어젯밤에 바람이 너무 많이 분다고 해가지고 강풍주의보까지 발효돼서 제가 어젯밤에 거리대에 있는 아이들 전부 다 베란다 안쪽에다가 들여다 놓고 잤어요. 아침이 되니까 얘네가 얼마나 갑갑할까 그런 생각으로 새벽에 급 일어나서 바로 다 바깥으로 내놨어요. 그런데 지금 바람이 너무 많이 부는 것 같아요. 얘네를 이렇게 두고 가도 괜찮을지 걱정이 되기는 하는데 두고 가려고 합니다. 아직은 정말로 계절이 금방금방 바뀌는 것 같아요. 보이시죠? 출근하는 차들의 불빛이 보일 정도로 오늘 지금 벌써 7시가 넘었거든요. 근데 이렇게 어두워졌어요. 낮의 길이가 훨씬 짧아졌다는 얘기겠죠. 뒤에 저희 등이, 베란다 등이 감지등이다 보니까 제가 움직이는 데에 따라서 불이 들어왔다 나갔다 합니다. 제가 가만히 있으면 꺼졌다가 살짝만 움직이면 켜졌다가 행복한 일상이 또 시작되는 아침입니다. 오늘도 좋은 일만 가득했으면 좋겠어요. 제가 원래는 별로 안 좋아하는 아이들인데 어쩌다 보니까 우리 집에 왔어요. 갯모밀이라고 하죠, 이거. 저는 이렇게 늘어지는 건 좋아하지만 이렇게 그런데 이 아이가 번식력이 이게 밭에 있는 풀이죠. 그래서 번식력이 너무 좋아가지고 씨앗이 이게 꽃이 하나만 떨어져도 전체가 막 금방금방 자랍니다. 아무 데서나 막 싹이 나와요. 그래서 번식력이 엄청나게 좋은 아이. 여기는 메이커머니였는데 가운데 보니까 군데군데 염자도 있는 거 있죠. 비도 오네요. 이 토마토 꽃핀 거 보이시죠? 반드시 꽃을 보니까 이제 반드시 토마토도 달려줄 거라고 말씀하시는 분도 있던데 이쪽은 꽃이 훨씬 더 많이 폈어요. 개수가 많은 게 아니고 크기가 좀 많이 크졌어요. 근데 여기는 너무 작아요. 그래서 여기에서 이거 진짜 토마토가 되기는 할까? 콩만한 방울토마토가 달리는 건 아닐까? 제가 뭐 이걸 반드시 먹어보겠다는 아니니까 그래도 영양제를 계속 주고 있으니까 토마토를 저한테 제공해 줄 거라고 믿습니다. 와, 비 와요. 거리대가 없었다면 제가 절대로 볼 수 없었던 집에서 비 맞깁니다. 꽃길이 너무 이쁘죠? 제가 꽃길이 여기에 깍지가 생겨가지고 안에 들여서 소독하고 없앤 다음에 다시 거리대에다가 내놨습니다. 서리가 내리기 전까지는 꽃길이는 버틸 수 있을 것 같아서 어쨌든 추위에 조금 적응이 돼야지 우리 집에서도 베란다에서 저희는 다 키우니까 안으로 거실로 들이지 않아요. 그러다 보니까 추위에는 좀 적응을 해야지 잘 살 수 있습니다. 자, 이 콩나는 제가 다 죽어가지고 몇 가닥 안 되는 걸 옮겨서 살면 다른 화분으로 옮겨줘야지 이러고 플라스틱 화분에다가 꽂아놨는데 오통통통통통 제가 원하는 모습으로 다가오고 있습니다. 사랑초들은 제가 그냥 방치해도 이게 다 스스로 꽃이 피고 지고 이러면서 씨앗도 맺혀요. 사랑초 씨앗으로도 심어도 번식을 한다고 하시던데 저는 아직 씨앗을 받아보지는 않았어요. 호야인데 엄청 예쁘죠.
제가 얘 물꽂이 해놨던 아이인데 이번에 집에 오면서 화분에다가 옮겨줬어요. 너무 예쁘게 잘 자라고 있는 거 있죠. 얘도 깍지가 잘 생기죠. 그래서 얘도 방제했습니다. 시클라멘 엄청 풍성해졌어요. 이 아이도 조금 있으면 저한테 예쁜 꽃들을 엄청나게 많이 보여줄 거라고 기대됩니다. 우주목 색깔 너무 예쁘죠. 옆에 옥투샤 제가 이 옥투샤 보면서 우리 집에 있던 아이들이 내가 생각하는 그 뭐죠? 그 뭐예요? 이름이 있거든요. 하여튼 이름이 제가 생각했던 게 아니더라고요. 저게 옥투샤라고 하니까 자 이제 방충망을 닫고 이제부터는 제라들이 자기가 나도 이제 꽃을 피울 때가 됐나봐 라고 하면서 꽃몽우리들을 보여주기 시작했어요. 아직은 뭐 많이 보여주지는 않고 있는데 곧 엄청나게 많은 꽃들을 보여줄 것 같아요. 이게 한번 꽃이 피기 시작하면 엄청 크죠. 이게 완전 시들어지고 있는 부분인데 그래도 너무 예뻐요. 다 완전히 막 꽃을 이 아이는 제가 영양제를 조금 줬거든요. 그랬더니 보시면 여기도 보이시죠? 한 개에서 꽃대를 여러 개를 물었어요. 이 사랑초 제가 씨앗으로 심은 아이인데 너무 많이 그 진딧물이 생긴 거예요. 그래서 방제를 여러 번 해줬더니 지금은 이제 사라졌는데 그래도 나 잔해가 남아 있어서 예쁘다 이런 생각은 안 들지만 이 하얀색의 꽃이 피는 아이입니다. 하얀색 꽃대를 물었어요. 곧 꽃을 보여줄 것 같아요. 그리고 저기 위에서도 또 꽃대를 물고 있는 아이가 있는데 보이시죠? 이제 군데군데 제라들이 꽃대를 물기 시작했어요. 자, 이쪽에도 옆에도 있죠. 네. 작년에 제라 처음 들여서 이렇게 풍성하게 제라 전체가 제라 이렇게 예쁘게 꽃을 피워주면 훨씬 더 이쁘게 저를 즐겁게 해줄 아이들입니다. 여러분 오늘 하루도 행복하고 좋은 일 많이 생기기를 응원합니다. 사랑합니다. 행복하세요.